హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వసంత టైలర్. ఈరోజు మన టాపిక్ వచ్చేసి లంగా బ్లౌజ్ కటింగ్ చూపించాను కదా, ఇప్పుడు టిచ్చింగ్ చూపిస్తున్నాను. చూడండి, ఇగో ఇలా బ్లౌజ్ ఎలా కుట్టుకోవాలి సింపుల్గా తొందరగా అయిపోయే విధంగా చూపిస్తాను. కట్ వర్క్ లైస్, పట్టు లంగా బ్లౌజు, ఆఫ్ బ్లౌజు, ప్రిన్స్ కట్, వెనక ఉక్సులు, బుట్ట చేతులు కుట్టడం, కటింగ్ చూపించాను, కుట్టడం కూడా చూపిస్తాను. చూడండి ఎలా కుట్టుకోవాలి తొందరగా అయిపోయేటట్టు, ఇంకా ఉక్సులు పెట్టి. ఇప్పుడు వచ్చేసి ఈ బ్లౌజ్ వచ్చేసి మొత్తం కటింగ్ చేశాను చూపించాను కదా. ఇప్పుడు అన్ని ముక్కలు ఇలా పక్కకెట్టుకోవాలి. పక్కకెట్టుకొని ఫస్ట్ వెనక భాగం చూపిస్తాను. వెనక ఇప్పుడు వచ్చేసి ఇది వచ్చి నీట్గా ఇలా మంచి మళ్ళా పెట్టుకోవాలి. ముందు భాగమైనా వెనక భాగమైనా ఇలానే పెట్టుకొని నేను చూపిస్తున్నాను. చూడండి, నీట్గా ఇలా పెట్టి గల్లా రౌండ్ అనేది కరెక్ట్గా వచ్చే విధంగా మంచి మల్ల పైన లైనింగ్ పెట్టి, మంచి మల్ల పైన చూడండి, 1-2 సార్లు చూడండి, వీడియో లాస్ట్ వరకు చూడండి. ఈ రౌండ్ అనేది కరెక్ట్గా కుట్టుకోవాలి. లైక్ చేసి చూడండి ఫ్రెండ్స్, చాలా వరకు లైక్ చేసలేరు. మీరు ఎట్లాగనో చూస్తున్నారు కదా, ఒక లైక్ చేయండి, పక్కన బెల్ నొక్కండి, సబ్స్క్రైబ్ చేసుకోండి. నేను వీడియో పెట్టంగానే మీ దాకా రావాలి. నా వల్ల కూడా ఏమైనా మిస్టేక్ జరుగుంటే కామెంట్లో తెలియచేయండి. మీకు అర్థమైన విషయం కామెంట్లో తెలియచేయండి, రిప్లై ఇస్తాను. ఈ గల్ల రౌండ్ అనేది కరెక్ట్గా కుట్టుకోవాలి. కుట్టేటప్పుడు చెప్తున్నానని కుట్టేదే కదా, మీకు రౌండ్ కుట్టుకోవాలని చెప్పాను కాబట్టి లైక్ చేయమని కూడా చెప్పాను. ఇప్పుడు గల్ల రౌండ్ కుట్టాము. గల్ల రౌండ్ కరెక్ట్గా కుట్టుకొని నీట్గా వచ్చినాక ఇప్పుడు వచ్చేసి ఈ మధ్య ఇది కుట్టు కొంచెం కుట్టు కరెక్ట్గా వల్లేదు మీకు, అందుకని మళ్ళీ కుట్టి చూపిస్తున్నాను నీట్గా రావడానికి. చూడండి, మనం అనుకున్నప్పుడు అన్నీ కరెక్ట్ రాకపోవచ్చు, మళ్ళీ కుట్టి కూడా చూపెడతాము. ఎందుకంటే మనకు కరెక్ట్ సెట్ కావాలి కదా. ఈ మధ్యలో కాట్లు అనేది ఈ దారం కట్ కాకుండా చూసుకోవాలి, చాలా జాగ్రత్త. దారం కట్ అయిందంటే ఓల్ వస్తుంది, మనం ఉల్టా మలిపితే ఓల్ వస్తుంది. ఇప్పుడు ఉల్టా మలిపి సాపుగా నీట్గా అనుకోవాలి. ఈ నీట్గా ఏదైతే ఎంత సాపుగా మనము చేతితోటి సాపుగా అంటామో అంత బ్లౌజ్ లుక్ అనేది ఈ కుట్టులోనే ఉంటుంది. కుట్టు మాత్రం కొనమీన రావాలి. లైక్ చేసి చూడండి, లైక్ చేస్తలేరు, సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ నొక్కండి. ఇప్పుడు గల్ల రౌండ్ నీట్గా రావాలంటే మనం కాట్లు పెట్టాం కదా, ఉల్టా కూడా కరెక్ట్గా మలుపుకొని ఈ విధంగా కుట్టుకోవాలి. నేను ఏ విధంగా కుడుతున్నానో చూడండి. గల్ల పెద్దగా ఏముండదు, 3 ఇంచుల వెడల్పు, 3 ఇంచుల పొడవు కరెక్ట్గా సెట్ అవుతుంది. ఈ విధంగా ఈ ప్రిన్స్ కట్ ఈ గుర్తు పెట్టే విధంగా కట్ చేసి కుట్టుకోవచ్చు విడివిడిగా. 9 సంవత్సరాల పాప 9 సంవత్సరాల నుంచి 12 వరకే వస్తుంది కాబట్టి అంత పెద్ద అవసరం ఏమీ లేదు. ఓన్లీ టక్సులు పెడితే సరిపోతుందని ఈ మధ్యలో కట్ చేయలేను నేను. ఈ గల్ల రౌండ్ పైనుంచి మంచి మల్ల నుంచి కుట్టు పెట్టడం చూపించాను కదా. ఇప్పుడు వచ్చేసి ఓన్లీ టక్సులు కొంచెం పెద్దగా పట్టుకొని పెడదాం. ఈ కటింగ్ ఏం అవసరం లేదు. ఈ టక్సులు అనేది షోల్డర్కు కరెక్ట్గా చూసుకొని ఈ విధంగా కొంచెం కింద వెడల్పు పైకి వచ్చే స్ట్రేట్గా వచ్చే విధంగా కుచ్చులు పెడదాం. ఎందుకంటే బ్లౌజ్ పైకి లేవకుండా ఉండడానికి ఈ విధంగా పెడితే సరిపోతుంది. 4 ఇంచుల పొడవు పెడితే సరిపోతుంది. ఇప్పుడు వచ్చేసి ఇంకోటి కూడా సేమ్, ఇక్కడ ఏడైతే మనం టక్స్ పెట్టామో అదే విధంగా ఇక్కడ కూడా టక్స్ కుట్టుకోవాలి. 2 టక్సులు సేమ్ రావాలి. చూడండి, చాలా వరకు మీకు అర్థమవుతుందని అనుకుంటున్నాను. పిల్లలు ఉన్నవాళ్ళు, ఎవరైనా మిషన్ ఉన్నవాళ్ళు పట్టు చీరతోటి లంగా కుట్టి ఇలా హాఫ్ జాకెట్, వెనక ఉక్సులు, బోట్ నెక్, ప్రిన్స్ కట్ ఇలా కుట్టుకోవచ్చు. ఇప్పుడు వచ్చేసి ఏం చేయాలంటే నీట్గా కరెక్ట్ ఈ షేప్ బెల్ట్, ఈ బెల్ట్ ఇలా ఏదైతే ఉందో అది ముందు భాగాన్ని కూడా ఇలా కుట్టుకోవచ్చు. ఎందుకంటే లేవకుండా ఉండడానికి, నీట్గా రావడానికి, మనకు లుక్ కరెక్ట్ ఉండడానికి ఈ పట్టు పెడితేనే మనకు కింద కరెక్ట్ లేవకుండా ఉంటుంది, బ్లౌజు పైకి రాకుండా ఉంటుంది. అందుకని ఈ పట్టి ఖచ్చితంగా పెట్టుకోవాలి, వెనకైనా ముందలైనా ఈ విధంగా కుట్టుకోవాలి. లైక్ చేయండి, చాలా వరకు లైక్ చేస్తలేరు. ఒకసారి ఆలోచించండి, మీరు ఎంతమంది మన ఛానల్లో ఈ వీడియోని ఎంతమంది చూసి మీ పిల్లలకు కుట్టుకుంటారో అంతమంది లైక్ చేయండి, నాకు కామెంట్ చేయండి. కామెంట్ చేస్తేనే తెలుస్తుంది, నాకైతే తెలియదు, మీరు చెప్పేంత వరకు అయితే తెలియదు. వీడియో తీస్తాం కానీ వీడియో ఎలా ఉంది, మీకు నచ్చిందా నచ్చలేదా, ఎంతమందికి ఉపయోగపడుతుందో నాకైతే తెలియదు. మీరు చెప్తేనే తెలుస్తుంది. తెలిసి మీ పిల్లలకు మీరు కుట్టుకొని చూడండి.
పట్టు చీరతోటి చాలా బాగుంటుంది. కుచ్చులు చాలా వస్తాయి చీరతోని. మీటర్ల లెక్క అంటే 4 మీటర్లు 5 మీటర్లు తేలేం కాబట్టి ఏదైనా ఇంకా చీర అయితే తక్కువ రేటుకి వస్తుంది. మీటర్ లెక్క అయితే ఎక్కువ ఉంటుంది. అందుకే చీర తెచ్చి కొంగు బ్లౌజు తీసేసి లంగా కుట్టొచ్చు. మీకు లంగా కుట్టడం చూపించాను. ఎలా కట్ చేసుకోవాలో చూపించాను. బ్లౌజ్ ఎలా కట్ చేసుకోవాలో చూపించాను. చాలా రోజులైంది ప్రిన్స్ కట్ వెనక ఉక్సులు బ్లౌజు పెట్టక మన ఛానల్లో. చాలా వరకు పిల్లలకి ఇంకా ఉక్సులు ఉంటేనే కరెక్ట్ లుక్ తొడుకోవడానికి బాగుంటుంది. అందుకే మీకు చూపిస్తున్నాను. ఇప్పుడు ఈ బెల్ట్ ఎలా ఉందో అది ఈ బెల్ట్ మనం అన్ని బ్లౌజులకు ఈ బెల్ట్ ఎలా కుడతామో ఈ ముందల కూడా సేమ్ వెనక ముందల సేమ్ కుట్టుకోవాలి. ప్రిన్స్ కట్ దానికి బోట్ నెక్ దానికి ఈ విధంగా కుడుతున్నా. పెద్ద కుట్టు పెడుతున్నా. ఎమ్మింగ్ చేసినాక ఇప్పేసుకోవచ్చు. నీట్గా కట్ చేసుకోవాలి. ఎప్పటిదప్పుడు ఎక్కడ పోగులు పూసలు దారాలు ఉండొద్దు. మొత్తం కుట్టినాక ఇలా రెడీ అయింది. ఎమ్మింగ్ చేసి ఆ పెద్ద కుట్టు ఇప్పేసుకోవాలి. ముందు భాగం రెడీ అయింది. మనకు గల్ల పొడవు అనిపిస్తే కూడా షోల్డర్ కట్ చేసుకోవచ్చు. ఇది వెనుక భాగం ఎలా ఉందో సేమ్ అదే విధంగా పెట్టి ఆ ఓల్ ఎలా అయితే మనం కట్ చేసామో గల్ల రౌండు కరెక్ట్ మూల ఈడికొచ్చేటప్పుడు సూది లోపల ఉన్నప్పుడు క్లాత్ తిప్పడం, కరెక్ట్ 2 క్లాతులు ఒకే దగ్గర పట్టుకొని నీట్గా కుట్టుకోవాలి. మనము ఎక్కడ పడితే అక్కడ దబ్బున అయిపోవాలి, బ్లౌజు తొందరగా అయిపోవాలని మనం కుడితే బ్లౌజు పాడైపోతుంది. నీట్గా నేను చెప్పిన విధంగా మెల్లగా ఒక్క బ్లౌజు 2 రోజులైనా కుట్టుకోండి రాని వాళ్ళు, కానీ మెల్లగా కుట్టండి. తొందరపాటు వలన బ్లౌజు పాడైపోతే మళ్ళీ ఇబ్బంది. అందుకనే చెప్తున్నాను. ఇప్పుడు ఈ విధంగా కుట్టుకోవాలి. గల్ల రౌండు ఆ ఓల్ పెట్టాము కదా మనము కుండగల్ల చిన్నగా మనకు మనిషి ఎంత ఉంటే అంతే పెట్టుకోవాలి. మరీ పెద్దగా పెడితే కూడా గలీజుగా ఉంటుంది. ఈ విధంగా కాట్లు పెట్టుకోవాలి. దారం కట్ కాకుండా ఇప్పుడు వేసినాం కదా ఆ కుట్టు కట్ కాకుండా చూసుకోవాలి. ఈ తిరగమల్ల అనేది కరెక్ట్గా తీయాలి. ఈ మూలలు కరెక్ట్ రావాలి. ఈ విధంగా నేను ఎలా తీస్తున్నాను చూడండి. ఈ విధంగా తీసి టైట్గా ఇలా పట్టుకొని నీట్గా కొన మీద కుట్టొచ్చేలాగా మంచి మల్ల పైన కుట్టేసుకోవాలి. ఇగో ఇలా నేను చూపిస్తున్నాను చూడండి. ప్రతి ఒక్కటి దగ్గరుండి మీకు చూపిస్తున్నాను. కుట్టు ఎలా వస్తుందో అని కూడా చూపిస్తున్నాను చూడండి. నీట్గా ఈ విధంగా కుడితే బాగుంటుంది. ఇదే విధంగా నీట్గా కుట్టుకోవాలి. కరెక్ట్గా ఎంత బాగా కుడితే అంత బాగుంటుంది. లాస్ట్ వరకు ఈ విధంగా కుట్టుకోవాలి. చూడండి బాగుంటుంది. మొత్తం కుట్టినాక పైనుంచి కుట్టేస్తే ఇలా రెడీ అవుతుంది. ఈ పైన ఉక్స్ అయినా బటన్ అయినా ఏదైనా పెట్టుకోవచ్చు. నీట్గా ఈ విధంగా కరెక్ట్గా ఇట్లా వెనక ఉక్సుల కోసం మధ్యలో కట్ చేశాను కదా, ఈ టక్స్లు అనేది కరెక్ట్గా వేసుకోవాలి. ఎంత బాగా టక్స్లు కుట్టుకుంటే అంత బాగా రెడీ అవుతుంది బ్లౌజు. ఇప్పుడు ఏదాని అది సపరేట్గా నీట్గా ఎక్కడిదక్కడ సపరేట్గా ఇలా కుట్టు పెట్టుకో. ఈ బెల్ట్ అనేది విడివిడిగా వేసుకోవాలి. ఎక్కడ రెండు చేసాం కదా, ఉక్సుల పట్టి కాజల పట్టి కోసం 2 చేసాం కదా, ఏ భాగం ఆ భాగం సపరేట్ కుట్టుకోవాలి. మనకి ఇలా మడత పెట్టి ఈ విధంగా కుట్టుకోవాలి. మనము ముందు భాగంకు వెనుక భాగమైనా ఏదైనా ఈ బెల్ట్ ఎలా కుడతామో అదే విధంగా కుట్టుకోవాలి. మనం ఎమ్మింగ్ చేసినాక పెద్ద కుట్టు ఇప్పేసుకోవచ్చు. ఇప్పుడు ఈ బెల్ట్ కుట్టాను. ఇప్పుడు ఉక్సుల పట్టి కాజల పట్టి కదా, ఫస్ట్ కాజల పట్టి కుడదాం. కాజల పట్టి తిరగమల్లకు పెట్టి కొంచెం మడత పెట్టుకొని ఎక్స్ట్రా క్లాత్ కట్ చేసి లోపలికి ఇలా మడత పెట్టి తిరగమల్లకు పెట్టి కుట్టాలి. ఎందుకంటే మంచి మల్లకు మలుపుకొని కాజలు పెట్టాలి కాబట్టి 3 కాజలు పెడితే సరిపోతుంది. గట్టి కుట్టు పెట్టి కాజలు పెట్టాలి. ప్రతి కాజకాడ గట్టి కుట్టు పెట్టాలి. ఎంత నీట్గా కుట్టుకుంటే మనకు అంత బాగా రెడీ అవుతుంది. మనకి ఎంత బాగా రెడీ అయితే బ్లౌజు అంత నీట్గా ఉంటుంది. చూసే వాళ్ళకైనా తొడుకున్న వాళ్ళకైనా వాళ్ళకు నచ్చాలి కాబట్టి నీట్గా కుట్టాలి. ఎక్కడ పడితే అక్కడ అగడగడు తొండు బొండు ఎట్లా పడితే అట్లా కుట్టొద్దు. మెల్లగా కుట్టితేనే మనకు నీట్గా బ్లౌజు లుక్ అనేది కరెక్ట్గా వస్తుంది. ఇప్పుడు కాజల పట్టి కుట్టాను. ఈ ఎక్స్ట్రా ఏదన్నా ఎక్కువలు తక్కువలు అనిపిస్తే నీట్గా కట్ చేసి పెట్టాను. ఇది ఇప్పుడు ఇక్కడ కూడా టక్స్ కుట్టుకోవాలి. ఫస్ట్
టక్స్ కుట్టుకొని ఈ బెల్ట్ అనేది ఇది కూడా విడివిడిగానే కుట్టుకోవాలి. లైక్ చేసి చూడండి ఫ్రెండ్స్. మీరు లైక్ చేస్తే మీలాంటి కొంతమంది నేర్చుకుంటారు. నాకు కూడా ఇంకా కొత్త కొత్త వీడియోలు తీయాలనిపిస్తుంది. మీరు కరెక్ట్గా లాస్ట్ వరకు వీడియో చూసి ఏం జరిగింది, మీకు అర్థమైన విషయం ఏంది, మీకు అర్థం కాని విషయం ఏంది నాకు కామెంట్ చేస్తే నేను నెక్స్ట్ వీడియోలో ఆ మిస్టేక్ జరగకుండా చూసుకుంటాను. అందుకనే మీకు చెప్తున్నాను. చూడండి, నీట్గా ఈ విధంగా ఈ షేప్ బెల్ట్ కుట్టాం కాబట్టి ఈ బెల్ట్ అనేది ఇలా రెండు వైపులా కుట్టుకోవాలి. రెండు వైపులా సేమ్ మొత్తం మడత పెట్టి కుట్టుకోవాలి. పెద్ద కుట్టు పెట్టి మనకు ఉక్సులు పెట్టినాక, కాజలు పెట్టినాక, ఎమ్మింగ్ చేసినాక ఈ పెద్ద కుట్టు ఇప్పేసుకోవాలి. ఇప్పుడు వచ్చేసి ఉక్సుల పట్టి కుట్టుకోవాలి. ఇక్కడ కాజల పట్టి ఉక్సుల పట్టి మంచి మళ్ళకు పెట్టాలి. మంచి మళ్ళకు పెట్టి ఇట్లా మడత పెట్టి అక్కడ ఇక్కడ రెండు వైపులా మడత పెట్టి ఈ లైనింగ్ క్లాత్ ఏదైతే ఉందో అది మనము ఈ అనగడానికి కుట్టేసి ఈ బెల్ట్ ఎలాగైతే కుట్టామో ఆ విధంగా లోపలికి మడత పెట్టి మొత్తం ఎంత ఉంటే అంత లోపలికి మడత పెట్టి కాజల పట్టి, ఇది ఉక్సుల పట్టి, ఫస్ట్ కుట్టింది కాజల పట్టి, ఇప్పుడు కుట్టేది ఉక్సుల పట్టి. ఈ విధంగా లోపలికి మడత పెట్టాలి. అది బయటికి మడత పెట్టాము కదా, ఇది లోపలికి. ఈ విధంగా రెడీ అవుతుంది. వెనుక భాగం ముందు భాగం. ఈ ఎక్స్ట్రా క్లాత్ నీట్గా షోల్డర్ ఎక్కువ తక్కువ లేకుండా, పొడవు ఎక్కువ అయితే మనకి ఏమన్నా కొంచెం తేడాగా అనిపిస్తే నీట్గా కట్ చేసుకోవాలి. సేమ్ ఇప్పుడు ఇక్కడిది ఇక్కడ సేమ్ ఎలా వచ్చిందో చూసుకొని రెండు సేమ్ ఉండేలాగా నీట్గా కట్ చేసుకొని దారాలు లేకుండా ఉండేటట్టు చూసుకొని ఈ విధంగా షోల్డర్ అతికించుకోవాలి. ఎంత బాగా అతికించుకుంటే అంత బాగుంటుంది. చూడండి, చాలా వరకు అయితే బాగుంటుందనే అనుకుంటున్నాను. ఈ విధంగా ఇగో ఇప్పుడు ఇక్కడ కూడా సేమ్ కుట్టుకోవాలి నీట్గా, చాలా నీట్గా. ఇప్పుడు రెండు వైపులా కుట్టాను కదా, షోల్డర్ అతికిచ్చాను. ఇప్పుడు ఇగో బుట్ట చేతులు వెనుక ఉక్సులు ఎలా కుట్టుకోవాలో కుట్టాను కదా. మనకు గల్ల పెద్దగా చిన్నగా ఏముండదు. ప్రిన్స్ కట్టు, బోట్ నెక్, కుండగల్ల, వెనుక ఉక్సులు ఇన్ని ఉన్నాయి బ్లౌజుకు. అందుకని ఇగో పైన ఒక ఉక్సు, కింద 3 ఉక్సులు పెడితే సరిపోతుంది. ఇక్కడ ఉక్సు కాజా, కింద మాత్రం ఉక్సులు. ఇప్పుడు బుట్ట చేతులు ఎంత బాగా కుట్టుకుంటే అంత నీట్గా బ్లౌజ్ వస్తుంది. కట్ వర్క్ లంగకు కుట్టాము కదా, కట్ వర్క్ లైసు చేతులకు కూడా బుట్ట చేతులు పెట్టి లైసు కుట్టుకో. ఇక్కడ నుంచి 4-5 కుచ్చులు, ఇక్కడ నుంచి మళ్ళీ 5 కుచ్చులు. చూడండి, లైనింగ్ క్లాత్ ఒరిజినల్ క్లాత్ రెండు గట్టిగా పట్టుకొని ఈ విధంగా కుచ్చులు పెట్టుకోవాలి. కింద ఎంత నీట్గా కుచ్చులు పెట్టుకుంటే అంత బ్లౌజు బాగుంటుంది. చూడండి, నేను ఏ విధంగా పెడుతున్నానో అక్కడ మలిపి ఎక్స్ట్రా క్లాత్ అనేది కట్ చేశాను. ఇప్పుడు ఇక్కడ ఎలా పెట్టామో అదే విధంగా పైన కూడా సేమ్ పెట్టుకోవాలి. సేమ్ మడత పెట్టుకోవాలి. చాలా బాగుంటుంది మడత. ఈ విధంగా ఇగో చూపించే విధంగా మడత పెట్టుకోవాలి. ఎక్కడవక్కడ పెట్టి కింద ఎట్లా కుట్టామో పైన కూడా అదే విధంగా నీట్గా కుట్టుకొని ఎక్స్ట్రా క్లాత్ ఏదన్నా ఉంటే కట్ చేసుకోవాలి. మనకు నీట్గా కనిపించేటట్టు చూసుకోవాలి. ఇలా రెడీ అయింది. ఇప్పుడు వచ్చేసి దీనికి వచ్చేసి బార్డర్ కట్ చేసి పెట్టాము కదా, ఆ బార్డర్ 2 మడతలు పెట్టాలి. ఇప్పుడు ఈ బార్డర్ కట్ చేసి రెండు పీసులు కట్ చేసాము కదా, ఇప్పుడు వచ్చేసి మడతలు పెట్టి కుట్టు అటాచ్ చేయాలి. ఇట్లా మనం బార్డర్ను 2 మడతలు పెట్టి ఒకేసారి ఈ విధంగా మంచి మల్ల పైన పెట్టి నీట్గా కుట్టుకోవాలి. నేను ఎలా కుడుతున్నానో చూడండి, అదే విధంగా కుట్టుకోవాలి. మీరు ఎంత నీట్గా కుడితే అంత బాగా ఉంటుంది బ్లౌజు. ఎక్కువ అనిపిస్తే ఎక్కువ కూడా ఉంటే కొంచెం కట్ చేసుకొని నీట్గా 2 మడతలు వచ్చేటట్టు మంచి మల్ల పైన పెట్టి కుట్టాలి. చూడండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ నొక్కండి. ఈ మంచి మల్ల పైన కూడా ఇంకో కుట్టు అనగడానికి కుట్టుకోవాలి. ఇది ఈ బార్డర్ ఏదైతే ఉందో అది కిందికి మలిపి మంచి మల్ల పైన కుట్టు పెట్టుకోవాలి. చూడండి, చాలా బాగుంటుంది. పిల్లలకైతే చాలా లంగా ఓని వేస్తే చాలా బాగుంటుంది. బతుకమ్మ పండుగకు, దసరాకు, బోనాలకు, పెళ్ళిళ్ళకు, ఫంక్షన్లకు. ఇప్పుడు కట్ వర్క్ లైస్ ఉంది కదా, లైస్ తెచ్చి దీనిపైన పెట్టి కిందికి కొంచెం బార్డరు లేకుండా కుడితే కొంచెం అంత లుక్ అనిపిస్తలేదు. బార్డర్ మీద పెట్టి కుడితే లుక్ ఉంది. కొంచెం బార్డర్ కనిపించేటట్టు ఉంచి నేను కుడుతున్నాను. నాకు ఇలానే బాగా అనిపించింది, నేను ఇలానే కుడుతున్నాను. మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. ఇప్పుడు వచ్చేసి ఈ బార్డర్ ఈ కట్ వర్క్ ఎట్లా ఉందో, ఇప్పుడు మనకు రౌండ్లు కట్ వర్క్ రౌండ్లు ఎలా ఉన్నాయో ఆ విధంగా
కొంచెం కొంచెం రౌండ్ తిప్పేటట్టు కుట్టుకోవాలి. ఇప్పుడు ఇది మొత్తం చేతు ఇలా రెడీ అయింది. సేమ్ ఈ చేతు ఎలా కుట్టుకున్నామో ఇంకో చేతు కూడా సేమ్ మొత్తం కుచ్చులు, బార్డరు అన్నీ అదే విధంగా కుట్టుకోవాలి. 2 చేతులు ఒకేసారి ఒకేలాగా ఇలా కుచ్చులు ఇటు అటు కుట్టుకోవాలి. 2 చేతులు కుట్టినంక ఇట్లా రెడీ అయితది. ఎక్స్‌ట్రా క్లాత్ ఏమన్నా ఎక్కువలు తక్కువలు వస్తాయి. కుట్టినంక మనకి ఎక్కువలు తక్కువలు వస్తాయి ఖచ్చితంగా. అది నీట్‌గా కట్ చేసుకోవాలి. కట్ చేసుకొని ఈ బ్లౌజ్ ఏదైతే ఉందో బ్లౌజుకు ముందు భాగం లోతు కట్ చేసుకొని ఈ ఈ విధంగా సంక రౌండ్ అనేది నీట్‌గా కుట్టుకోవాలి. లైక్ చేయండి. మీరు చూసిన ఎంతమంది చూస్తున్నారో ఈ వీడియో మీ పిల్లలకు ఎంతమందికి ఉపయోగపడ్డది, ఎంతమంది మీ పిల్లలకు మీరు కుట్టుకున్నారు అని ఎంతమంది కామెంట్ చేస్తారో అదే నేను ఎదురు చూస్తూ ఉంటా. మీరు ఎన్ని కామెంట్లు వస్తాయి, ఎన్ని లైకులు వస్తాయి అని. ఈ బ్లౌజు, ఈ లంగా మీకోసమే తీశాను. మిషన్ ఉన్న వాళ్ళు, పిల్లలు ఉన్న వాళ్ళు ఎవరైనా సరే వీడియో చూసి ఈ విధంగా మిషన్ లేని వాళ్ళైనా ఈ వీడియో చూసి మీ పిల్లలకు కుట్టిస్తారు. మిషన్ ఉన్న వాళ్ళ దగ్గరికి వెళ్ళి కుట్టిస్తారని ఈ వీడియో తీశాను. కట్ వర్క్ ఎక్కువ ఫేమస్ ఇప్పుడు నడుస్తున్న మోడల్. అందుకనే మీకు చెప్తున్నాను. ఈ సంక రౌండ్ అనేది 2 కుట్లు వేసుకోవాలి. సేమ్ యువతల చేతు ఎలా కుట్టామో సంక రౌండ్ అది కూడా సేమ్ కుట్టుకోవాలి. 2 వైపులా సేమ్ కుట్టాలి. 2 వైపులా సేమ్ ఇదే విధంగా కుట్టుకోవాలి. నేను చూపించే విధంగా ఈ కుచ్చులు అనేది కొంచెం దగ్గరికి పెడుతున్నాను. ఎక్కువ సంక రౌండ్ ఎక్కువ రావద్దని ఇలా కుచ్చులు దగ్గరికెట్టి ఇక్కడ దగ్గరికెట్టి అతికించుకుందాము. అవతల చేతుకు కొంచెం ఎక్కువ వచ్చింది. అందుకనే ఇప్పుడు మీకు చూపిస్తున్నాను. ఈ సంక రౌండ్ అనేది ఇట్లా పెట్టుకోవాలి. ఎక్కువ ఉన్నది మీరు వదిలేసేయాలి. మనకి ఎంత అవసరమో అంతే కుట్టుకొని ఎక్కువ ఉన్నది వదిలేసేయాలి. నీట్‌గా ఈ విధంగా సంక రౌండ్ కుట్టుకుంటే మనకు బ్లౌజ్ లుక్ చాలా బాగుంటుంది. మధ్యలకు చేతులు కిందికి కాదు, పైకి కాదు, మధ్యలకు. చూడండి, మీకైతే అర్థమైందని అనుకుంటున్నాను. చాలా వరకు మీరు కూడా ఇలా చేతు కరెక్ట్‌గా 2 వైపులా కుట్టుకుంటారని చూపించాను. మీకు ఈ కట్ వర్క్, ప్రిన్స్ కట్, వెనక ఉక్సులు, బ్లౌజ్ మొత్తం ఎంతవరకు నచ్చింది, మీ పిల్లలకి ఎంతమందికి కుట్టిస్తారు, ఎంతమంది కుడతారు నాకు కామెంట్ చేయండి. నాది కూడా ఏమన్నా చిన్న పొరపాటు మిస్టేక్ జరిగుంటే కూడా నాకు చెప్పండి. నెక్స్ట్ వీడియోలో ఆ మిస్టేక్ లేకుండా చూసుకోవడానికి అవకాశం ఉంటుంది. అందుకే మిమ్మల్ని పదే పదే అడుగుతున్నాను. 2 ఒకే దగ్గర పెట్టి మనకు పాప ఎంత సైజు లూజు టైటు మనకు తెలిసే ఉంటుంది కదా, ఆ కొలతకు తీసుకొని ఈ సైడ్ కుట్లు 3, 3, 4, 4 కుట్లు వేసుకోవాలి. కొంచెం లావుగా అయినా కొంచెం పెద్దగా అయినాక ఇప్పుకోవడానికి ఉండాలి కాబట్టి క్లాత్ ఎక్కువ ఉంచాలి. ఎంత పడితే అంత మట్టం కట్ చేసుకోవద్దు. ఉంటేనే మనకి ఇప్పుకోవడానికి అవకాశం ఉంటుంది. ఇక్కడ 4 అక్కడ 4 3 3 మనకి ఎన్ని అవసరం వస్తే అన్ని కుట్లు వేసుకోవాలి. నీట్‌గా కుట్లేసుకోవాలి. ఒకటి ఎక్కువ తక్కువలు అనిపించింది కాబట్టి ఈ సంక దగ్గర మళ్ళీ కుట్టేస్తున్నాను. ఇప్పుడు సేమ్ అయితది. ఈ సేమ్ ఎక్కడ ముడత రాకుండా ఉండాలంటే ఇలా ఉంటేనే వస్తుంది. ఈ విధంగా నీట్‌గా మొత్తం లాస్ట్ వరకు 2 సైడ్‌ల కుట్లు ఈ విధంగా కుట్టుకోవాలి. నేను ఎలా కుడుతున్నాను చూడండి. చూసి మీరు కూడా కుట్టండి. మీరు ఎంతమంది కుట్టిన వాళ్ళు, కుట్టిపిచ్చిన వాళ్ళు, ఈ వీడియో లాస్ట్ వరకు చూసిన వాళ్ళు, నచ్చిన వాళ్ళు కామెంట్ అయితే ఖచ్చితంగా చేయండి ఫ్రెండ్స్. లైక్ చేసి చూడండి, కామెంట్ చేయండి మొత్తం చూసినాక మీకు అర్థమైన విషయం. ఇప్పుడు వచ్చేసి ఈ విధంగా రెడీ అయింది. చాలా వరకు ఈ బ్లౌజు, లంగా ఓని బ్లౌజు మీకు నచ్చిందని అనుకుంటున్నాను. లాస్ట్ కుట్లయితే మొత్తం కుట్లు వేసుకోవాలి. ఇక్కడ 4 అక్కడ 4. మీరు ఏదో మరీ చెప్తున్నదని అనుకుంటున్నారేమో కానీ అర్థం కావడానికే చెప్తున్నాను. లైక్ ఏమో ఇంకా కొంతమంది నేర్చుకోవడానికి అడుగుతున్నాను. చూడండి, కుట్లు ఇలా వేసుకోవాలి. నేను ఎలా వేస్తున్నానో అలా. పాప ఎంత ఉంటుందో మనకు తెలిసి మనం కొలత తీసుకొని ఆ విధంగా కుట్లు వేసుకోవాలి. 2 వైపులా 3, 3 కుట్లయితే వేస్తున్నా ఇప్పుకోవడానికి. 4 అయినా వేసుకోవచ్చు, 3 అయినా వేసుకోవచ్చు. ఎంతవరకు నచ్చిందనేది చెప్పండి, కామెంట్ చేయండి, లైక్ చేయండి. స్ట్రేట్‌గా కుట్లు వచ్చేటట్టు చూసుకొని కుట్టండి. ఎక్కడ ముడత రాకుండా, ఇక్కడ ఈ భుజాల పైన జారకుండా ఉండడానికి షోల్డర్ దగ్గర మళ్ళీ కుట్టు క్రాస్ పట్టి మనకు టక్సులు కుడతాం కదా, ఆ విధంగా స్టార్టింగ్ కొంచెం స్టార్ట్ చేసి లాస్ట్‌కి టక్స్ మాదిరిగా తీయాలి. ఆ విధంగా కుట్లేస్తున్నా. ఎందుకంటే భుజం జారకుండా ఉండడానికి. ఇప్పుడు వచ్చేసి 2 వైపులా సేమ్ కుట్టేశాను. నీట్‌గా కుట్టు రావాలి.
ఇప్పుడు మంచి మల్ల తీస్తే ఎలా రెడీ అయింది, మీకు ఎంతవరకు నచ్చింది, ఎంతవరకు అర్థమైన విషయం మాత్రం ఖచ్చితంగా కామెంట్ చేయండి. నాకు కూడా తెలియచేయండి, నాకు అర్థమవుతుంది.